It's already 5. Ayya. How are you? Namaskaram, owner garu. Appude time ayyindha. Anavasaranga namaskaram pettanu. Enti konukunnaru? Adedo maaku cheppachuga? Mundu meer padandi. Venakale nenu vastanu. Ippudu time ayyindi. Nenu anta amayikuni kaadu. Nenu driver ni, meer owner. Nene petti pattukosta. Padandi. Namaskaram sir. Namaskaram. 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 Mir randi. Alage. Randi sir. Nenna, ninne bawa, memang lepur cole dan deh, cole da bawa, mana turun cerna puru, aduk untuk ala cangra mana lo mende kelew, gurtule da bawa, udah picol lawan ada babe, gurtu cerna bawa merdi, bawa merdi, rende ala gurkuran naka lelap daun, mantan au cerna, ayo babe, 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 ayo Hai, boy. Potunya orban juga mau iri teripen. Sare contoh, ekor dah kelasna. Quarter nanti. Quarter? Nih doubt aja itu choose kok. Ini triplex kan? Pada. Ardo main deh. Curu. Kara. Ada yang mana push pakai mana? Dantlo, Wendy mana mandulo terisod down. Kotor ke bawah, mamle ah, gurtu kecap bawah, candul dari ke bawah, kalsi pantai tak, patah, bawah, mandi picin dan ke, thank you bawah, I love you, yes, bawah nanya kurik mil pen bawah, no tears tawa, kure nuna kuke oke bawah marjini, kurik itu aduk kura, mada tapau ga, tapanu, Maya, nah, korek ini nalar tirin di bawah. Korek, ente cendak korek ini, mantul apa itu korek ini, ente kalau ya laba tuh kena bamar di, laba bamar di, padukun nora, hai juga padukun nora, padukun nora. Nenek tiara, aneh, sir, basta bendra, basta bu, mama tuh, mama tuh, mama tuh, kali sih, mandi, basta bu, kuatnya indra, basta bendra, hei, bawa inti, basta bu, apa nih, bengkak tuh, macam mana tadi, gelagur jalan tuh, sir, aneh, sir, bawa, basta bu, full body lu, eh, apa ya, bunuh nak, gak dulu, gak lawat cewek, rek, driver, bidah, bidah, sir, bidah, bidah. Nah, aku udah lensa. Nih, jus kuntan gak? Marja, gak minum merah pada kebaya dikit aja. Nih, sar, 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 Nandu Carlo, alintik sih sekalian. Tarawat ya, mencapra capra. Sekali, oh party itu, mandu mida mandu, mandu mida mandu, ayo full party licer. Mana orang lucky fellow lah. Mawa mawa, ini mandu kau dicandu lah ini. Ini nipu double lagi nu. Ada kerja capra? Bus stop lo. Ini bus stop? Ini bus stop lo nih. Do, ikutnya wait aja. Ini dia lah. Bawa bus tado, sih sekali tado, full lagi mandu kau dis tado. Oke, ayo le personal. Nih, mesin bensin apa aja pilih nih? Kak, kota ledu. Halo, Prasad Karna. Mundi mira, bro, siapa nih? Ayo, bawa gue. Ayo, bro. Pilih baru ini. Halo, ini bawa gue, bro. Nih, apa yang cowok kena Amerika berada untuk teh? Maaf, udah apa yang cowok asin deh, nani? Ratren tahu kita gue apa? Yudho, gue was tadu. Aduh, gue was tadu. Telawar lu ya, tuh cuci. Ipre pembentang udah kudan.
మీరేం అనుకోకుండా మీ అబ్బాయిని ఒకసారి దాందే ఉంది ఇప్పుడే పంపిస్తాను థాంక్ యూ బావగారు అభి చెప్పు డాడ్ ఒకసారి వెళ్ళి పెళ్లి వారికి కనిపించరా సారీ ప్లీజ్ నా కోసం ఒక్కసారి ఎలాగో కమిట్ అయ్యాను కదా అని ఆ సెంటిమెంట్ను అడ్డం పెట్టుకుని పెళ్లి మండపం వరకు తీసుకెళ్ళడానికే ఈ ప్లాన్ అంతా ఎంతో ఆశపడి అమెరికా నుంచి వచ్చారు వెళ్ళిపోయే ముందు పెళ్లి కొడుకును చూస్తామంటే నిన్ను చూపిస్తానని మాటిచ్చాను నేను 2 డేస్ క్రితమే మా ఫ్రెండ్స్కి మాటిచ్చాను ఈ రోజు కలుస్తాను అని నీ మాట విన్నాను అనుకో నా మాట తప్పిన వాడిని అవుతాను కదా నువ్వు వెళ్ళకపోతే నా పరువు మర్యాదలన్నీ మంటగలిసిపోతాయిరా మీకు మీ మాట ఎంత ముఖ్యమో నాకు నా మాట అంతే ముఖ్యం నేను మాత్రం మాట తప్పలేను ఓ తండ్రిగా కాదురా ఓ స్నేహితుడిగా చేతులు పట్టుకుని వేడుకుంటున్నాను కావాలంటే కాళ్ళు పట్టుకుంటానరా అవునరా డాడీని అడుగుతున్నాను అడుక్కుంటున్నాను నా పరువు మర్యాదని కాపాడరా నా బాధ అర్థం చేసుకోరా ప్లీజ్ ఓకే వెళ్తాను కానీ ఓ కండిషన్ నేనుగా వెళ్తాను మీ కొడుగ్గా కాదు అలాగే వెళ్ళరా రాజు అబ్బాయిని తీసుకెళ్ళి రెడీ చేయి అట్టగనయ్యా రండి బాబు వీడికి అందమే కాదు అనుభవించలేనంత ఆస్తి ఉంది అందరిలాగే మనోడికి ఓ గ్యాంగ్ ఉంది చిల్లర గ్యాంగో తొట్టి గ్యాంగో కాదు ఆదర్శ అభ్యుదయ భావాలతో ఆడవారిని గౌరవిస్తారు చెప్పడం కంటే చూడడమే బెటర్ పిల్లలపై శిల్పాలు చెక్కినారు చూడలేదా పొద్దురా అని చెప్తాను మాట విన్నావా అదొక కలరా అందంగా పిలకపోతే రూపాయి బిళ్ళతో కొడతారు సర్లేవా మనవాడు బయలుదేరింది పెళ్లి వారి దగ్గరికి మరి బండెక్కడ ఆగుతుందో చూద్దాం పదండి కార్లో వచ్చావు రాత్రి ఏమైనా బ్యాంకు దొబ్బిడి చేసావేంటి పనులు పని నన్ను కూడా పిలవాల్సిందిరా ఖర్చులు డబ్బులు లేకుండా చాలా ఇబ్బంది పడుతున్నాను అన్నే కదరా పక్కింటి ఆవిడ కళ్ళు కనపడమని జాకెట్ మనీ నొక్కేశావు ఎంత 2000 ఆ తర్వాత జాకెట్ చేపెట్టి 4000 దొబ్బలే నాకు చిన్న పని చేసి పెట్టాలరా నాకేట్ లాభం 5000 క్యాష్ అందరికి మందు పార్టీ మనీ మాకిచ్చి పార్టీ వాడికి లేదురా దానికి తిరుపతి సమర్థం చెప్పరా ఏం చెప్పంటావు ఆ గర్భ జీవించేస్తాడరా నీలో అంత ఆర్టిస్ట్ నేను చిన్నప్పుడు ఏ అన్నారు ఫ్యానేరా ఫ్యాన్ ఆఫ్ ఫ్రెండ్ అంటే ఈక్వలేజ్ కదా అని కౌంటర్ పడిందే అరే టీచర్ పిలిచిపోయింది కౌంటర్ మీద కౌంటర్ అయ్యారండి ఎల్లరని ముండికేసిన అబ్బాయి గారిని మీ మాటలతో పని పొట్లు వేసారండి అప్పుడే ఏమైందిరా ఇలాగే పెళ్లి కూడా చేస్తాను చూడు అయ్యో బాబోయ్ బాబోయ్ మీ బుర్రే బుర్రనే హలో నేనేనండి బావగారు చెప్పండి బావగారు సూపర్ గా ఉన్నాడండి కాకపోతే కొంచెం లావు లావు ఏమిటండి అదేం పెద్ద లావు కాదులేండి ఆ మాటకు వస్తే ఐరన్ లెగ్ శాస్త్రం లావు కాదా అంజద్ ఖాన్ లావు కాదా అంత మాత్రానికి వరల్డ్ బ్యాంక్ ఇండియాకి అప్పివ్వడం మానేసిందా లావా అవును నేను మా ఆవిడ అదే అనుకున్నామండి ముహూర్తాలు పెట్టుకుంటే స్లిమ్ అవుతాడు సరే బావగారు హ్యాపీగా వెళ్ళరండి ముహూర్తాలు పెట్టించి కార్డులు పంపిస్తాను ఓకే థ్యాంక్ యూ బావ ఉంటాను ఒరే రాజు హాయ్ ఏంట్రా అబ్బాయి లావంటాడు ఒరే రాజు వీడు అక్కడికి వెళ్ళాడా లేదా అవునయ్య గారు అబ్బాయి గారు లావే ఏమిట్రా నువ్వు అనేది మీరు ఒకసారి చూడండి ఎక్కడే ఉన్నాను నేను ఏంట్రా పండు ఇవన్నీ నువ్వు తినడానికినా సరాసరి పెళ్లి వారి దగ్గర నుంచేనా అక్కడ నుండి నీకెందుకు అబ్బాయిగా తప్పించుకుని నేను పంపించానమాట ఒరే ఒకసారి రారా నేనుగా నీకు వెరైటీగా పెళ్లి చేద్దామని రారా ఎక్కడో ఒరిస్సా బోర్డర్ లో అరవర్సిన ఏనుగు ఇక్కడ అరుతున్నాయట్రా అవి అరవై ఏనుగులు రా ఇది గున్న ఏనుగులా ఉంది అరే
కాదురా మన తిరుపతి గాడు తిరుపతి గాడు వాడు పర్వతం మొత్తం పోయినట్టుందిరా ఏమైంది ఆర్టిస్ట్ కదా క్లైమాక్స్ లో జీవిస్తున్నాడు అవార్డు ఈడికేరా ఈ సంవత్సరం అవార్డు ఎందుకు ఆల్రెడీ రివార్డ్ అయ్యారు చెప్పనలే ఆపండ్రా నువ్వు చెప్పరా ఏ లేదా హోటల్కి వెళ్ళనా నన్ను కూర్చోబెట్టి అన్ని పెట్టారు అర్థమైంది హోటల్ వాడు వీడు తిని చూసి భరించలేక బట్టలు తీసి బాగా కొట్టి పంపించారు నువ్వు మూసుకుంటావా ఆపండ్రా తర్వాత ఏం లేదా వాళ్ళు ఎవరితో ఫోన్ లో మాట్లాడుతున్నారు నేను అక్కడ ఎందుకు లేని నడుచుకుంటూ బయటకు వచ్చాను అంతలో ఎక్కడంటే ఒక కారు నీకు అభి తెలుసా అని అడిగారా అదే రేంజ్ లో తెలుసు అన్నా కొట్టి పట్టలు పంపించారా మరి ఇది ఎందుకు ఉంచారా నా విశ్వరూపం చూడలేక వీడు ఆడే అనుకుంటా ఏమైంది బావా ఎందుకు దాన్ని చూసి ఏడుస్తున్నావు ఎంత మంచి మందు ఎంత మంచి ఫుడ్ తిని ఎన్ని రోజులు ఏంటి సార్ అయ్యో అప్పుడేమైందిరా మనం రోజు మందు వేసుకోవాలి మటన్ తినాలి జీవితాన్ని అనుభవించాలి గుర్తుంచుకో సార్ ఇదిగోండి ఏంటది బిల్లు ఇక్కడ మనిషి ఉన్నాడా తెలుసు చార్మినార్ చూసావా గోల్కొండ చూసావా అసెంబ్లీ చూసావా హుస్సేన్ సాగర్ చూసావా అవన్నీ ఇతరమే అవన్నీ నాకు ఎందుకనేసి గవర్నమెంట్ కి ఇచ్చేసిన మహానుభావుడు అతను అంతటి కోటేశ్వరుని పట్టుకుని అతను అవమానపరుస్తూ బిల్లు అతనికి ఇవ్వకుండా నాకు ఇస్తావా వద్దు దానికి అతనేం కావాలి అతని పరువు ఏం కావాలి ఏతకి బిల్లు తీసుకో అరే మన సీనిగా తలుచుకుంటున్నా నవ్వుతుందిరా ఎందుకంటే సేమ్ బస్ స్టాప్ సేమ్ కారు సేమ్ బావా సేమ్ బెడ్ ఫుల్ బాట్ అదృష్టాన్ని వాడికైనా చెప్పేది మాకు చెప్పొచ్చు కదరా మేము నీ ఫ్రెండ్స్ ఏరా రేపు ముందు ఆర్డర్ ఇవ్వండి రా సార్ ఎక్కడో విన్నట్టుందే మొఖం చూపి బాబు అటు కాదు ఇటు తీవయ్యా మన సీన్ కదా నేను ఏంట్రా ఈ కంపు కొల్లంతా అదే కంపు ఎవరో చెప్పినట్టు ఆ రోజు వెళ్ళి బస్ స్టాప్ లో తెచ్చాడు వాడు వచ్చాడు ఓ ఫుల్ బట్లు ఆ అన్నం పెట్టాడు ఆహా ఏమి బాక్యం ఏడు బాబు సరిగ్గా చెప్పు ఏం చెప్పంటావురా వాడు దాన్ని వాడు వెళ్ళిపోయాడు వాళ్ళు బిల్లు తెచ్చి ఇచ్చారు ఇంకట్టనన్నా అంటే ఒక తల్లి తత్తే ఈ డ్రెస్ తో ఇక్కడ వచ్చి నీ వల్లే కదరా అయినా ఏదో మందు చూసావా ఇప్పుడు నాకు గజ్జి పెట్టి నువ్వు పీకల దాకా తాగలే ఆ తాగితే పీకల దాకా తాగినప్పుడు ఇటువంటి అనుభవించక తప్పుంది ఆయన అరే మనోడికి ఫ్రీగా ఫినాలిస్తే అది కూడా తాగలే ఉన్నాడు ఆపండి మీ ఏదో ఒకలా ఎప్పుడు బారు కప్పల్లా నీ మందు కోసం నోరు తిరగడం ఇక్కడ మాకు ఆగలే లేకపోతే వెళ్ళి టిఫిన్ పెట్టరా అది ఆర్డర్ ఇవ్వు నాకు ఇడ్లీ నాకు దోశ ముందు మంచినీళ్ళు ముందు మంచినీళ్ళు తీసుకురా బాయ్ తర్వాత కాఫీ ఎలా కనిపిస్తా బావా నాకు చాలా హ్యాపీగా ఉంది బామర్ది బావా అంత హ్యాపీగా ఉందా బావా నిజంగా హ్యాపీగా ఉంది అయితే అదే ఆనందంలో చిన్న ఆటోగ్రాఫ్ ఇస్తావా చిన్నదేంటి చాలా పెద్ద ఆటోగ్రాఫీ పెడతా మంచి బావ బావ నా ఆనందం కోసం ఇక్కడ మరొకటి ఇంకొకటి బావా ఆటోగ్రాఫ్ అదిరింది బావా సూపర్ సిగ్నేచర్ బావా పెగ్గ తమ్ముడు పెగ్గ ఇప్పుడా ఈ ఆనందం ముందు నో ఓన్లీ ఫుల్ బాటిల్ నీ కంటికి నేనేమన్నా ఎద్దవల్ల
మరీ అంత ఎర్రి పప్పలా కనిపిస్తున్నానా ముసలి నాయాల అదేంటి బాబు అది లే లే లేదా అంత మళ్ళీ ఇదేంటి తమర్ది నన్ను చూసి భయపడ్డావు గద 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 వణికావు నీ అబ్బరే అబ్బా అబ్బేంటి బామర్ది ముద్దుగా పిలవాలి నీకు దండం పెడతాను బామర్ది నన్ను నేను చేయకు బామర్ది లే చేస్తా చేస్తా ఎవడరా నువ్వు నా సీట్లో కూర్చున్నావు నేనా ఈ ఆఫీస్ కి ఎండిని నీకు డౌట్ ఉందిగా చూడు ఈ ఆస్తి నాది కాదు ఈ ఆస్తి అంతా నీది కాదా నాదే ఒకప్పుడు నాకు ఈ ఆస్తి అంతా ఉండే అంతకు ముందు ఉండేదా మళ్ళీ ఈ ఫిట్టింగ్ ఏంట్రా బాబు నిమిషం రండి ఇతనే ఎండి హలో హలో నమస్తే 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 వీళ్ళంతా ఎవరు వీళ్ళంతా పెట్టుబడిదారు ఆస్తి 3 కోట్లు అప్పులు 10 కోట్లు అప్పులన్నీ ఉండబట్టారా ప్రతిరోజు మందు కొట్టి అవన్నీ మర్చిపోయి హ్యాపీగా ఉంటున్నారు ఇక నుంచి వీళ్ళంతా నీకు పార్ట్నర్స్ ఇక నుంచి మీ అప్పులన్నీ వీడి దగ్గర వసూలు చేస్తుంది నాకేం సంబంధం లేదు